ప్రభు అయిన యేసుక్రీస్తు నామంలో మీ అందరికీ ఉదయకాల శుభాకాంక్షలు. ఈరోజు దేవుడు మనకి ఇస్తున్న వాగ్దానం గలతీయులకు రాసిన పత్రిక 5వ అధ్యాయము 22వ వచనము. అయితే ఆత్మ ఫలములు ఏమనగా ప్రేమ, సంతోషము, సమాధానము, దీర్ఘశాంతము, ఆనందము, మంచితనము, విశ్వాసము, సాత్వికము, ఆశ నిగ్రహము. ఆత్మ ఫలములు ఎవరు మనకి అనుగ్రహిస్తున్నారు? ఎవరు మనకి ఇస్తున్నారు? మన పితరులైన అవ్వ ఆదములు పాపము చేసి నిత్యరాజ్యం అనే ద్వారాన్ని మూసివేస్తున్నారు. అయితే మనం ఇంకా పాపములో ఉన్నప్పుడు యేసుక్రీస్తు వారు మనము కోల్పోయిన నిత్యరాజ్యాన్ని మరలా మనకు తిరిగి తీసుకువస్తానికి ఆయన పరలోకములో తన సింహాసాన్ని విరిచి నశించిన మనల్ని వెతికి రక్షిస్తానికి ఈ లోకానికి వచ్చి ఒక వధించబడిన గొర్రె పిల్ల వలె ఆయన ఆ కలవరి గిరిలో మరణించి ఆ మూసివేసిన ఆ నిత్య జీవ ద్వారము మరలా ఆయన పరిశుద్ధ రక్తముతో ఆ యొక్క ద్వారాన్ని మళ్ళా మనకి ప్రవేశం ఇచ్చి ఉన్నారు. అయితే ఈరోజు ఈ ఆత్మ ఫలములు కలిగి ఉండటం వలన మనము పరలోకానికి ష్యూర్ క్యాండిడేట్స్, పరలోకానికి ఒక యాక్సెస్, పరలోకంలో మనము ఎలాగ నివసించాలి, పరలోకంలో ఎటువంటి నీతి నిబంధనలు ఉంటాయి అనేవి ఈ భూలోకంలోనే మనం సిద్ధపడితే ఆ పట్టణానికి మనము వారసులు అవుతాము. రాజు గనుక, రాజకుమారులు గనుక ఆ యుద్ధ భూమిలో లేకపోతే ఆ యుద్ధానికి సిద్ధపడి మరి రాజపీఠాన్ని తీసుకోమనుపు అన్ని విద్యను నేర్చుకున్నాకే ఆయన విజయ వీరుడు అవుతాడు, లేకపోతే విఫలం అవుతాడు. మనం కూడా ఆ పరలోక పట్టణాన్ని, ఆ నిత్యరాజ్యము చేరుకోవాలంటే ఈ లోకంలో మనము సిద్ధపాటు కలిగి ఉండాలి. ఈరోజు ప్రభు అయిన యేసుక్రీస్తు వారు మనందరికీ పరిశుద్ధాత్మ దేవుని యొక్క సహాయం ద్వారా ఈ ఆత్మ ఫలములు కలిగి ఉంటే మనము ఆ నిత్యరాజ్యాన్ని చేరుకుంటాము. ఈ యొక్క నిత్యరాజ్యం అనేది మనందరికీ, ఈ భూలోకంలో నివసిస్తున్న ప్రతి ఒక్కరికి యేసుక్రీస్తు వారు అనుగ్రహిస్తున్నారు. నీవు నేను ఆ నిత్యరాజ్యము కోల్పోకూడదని ఈరోజు దేవుడు ఈ యొక్క ఉదయకాల ధ్యానం ద్వారా నీతో నాతో మాట్లాడుతున్నాడు. దేవుడు ఈ యొక్క చిన్న తలంపుని దీవించును గాక. నేను మీ ఉదయ్ని ది బ్రేక్ త్రూ మినిస్ట్రీ టీవీ ద్వారా మాట్లాడుతున్నాను.